부처님께서 말씀하셨다. 수행자들이여, 깊은 우물을 보라. 물이 고요할 때 바닥까지 훤히 들여다 보이지만 파문이 일면 아무것도 보이지 않느니라. 마음도 이와 같아서 말과 생각이 많으면 진리가 보이지 않지만 고요히 침묵하면 모든 것이 명확해지느니라. 떠들썩한 시장에서는 작은 소리가 들리지 않지만 적막한 산속에서는 바람 소리까지 들리느니라. 마음의 소음을 멈추고 거룩한 침묵에 들어가라. 그 침묵 속에서 그대는 천마디 말로도 얻지 못할 지혜를 얻게 되리라.